ได้แล้วครับ ตัวสิได้หน่อไม้ โอ้ พุ่นน่ะ โอ้ หน่อนี่พี่น้อง หน่อบักใหญ่เลยครับ พุ่นนะครับ หน่อบักใหญ่เลยครับผมพี่น้อง ครับ อุ้ย พี่น้องครับ โอ้ ครับ หน่อแบบใหญ่เลยพี่น้อง สองหน่อครับ พี่น้องครับ พูดปืด พี่น้องครับ โพดโพอีหลีพี่น้อง พูดหน่อบักใหญ่เลย เดมาทางพี้แน่บ่าวบอย พี่น้องเห็นนำแน่ พูดน่ะ หน่อบักใหญ่เลยครับพี่น้องครับ เหลือหน่อนั่งดิน เดี๋ยวบ่าวบอยสิเอาออกมาให้เบิ่งครับผม หน่อนำบ่าวบอยได้นั่นกิโลพู้นล่ะครับพู้น เอามาลุ้นนำกันอีกครับ เหลือหน่อนั่งดินครับผม เดี๋ยวรอลุ้นครับ ครับผมพี่น้องครับ สวัสดีครับ มื้อนี้บ่าวบอยนะครับ เดินดินถิ่นอีสาน แล้วก็พี่เดินดินถิ่นอีสาน พ่อบ่าวโจนะครับผม มาเลาะเบิ่งหน่อไม้นะครับผม พู้นครับผม พี่เฮาดิน อยู่ฝั่งทางพุ้นครับ กำลังย่างไปพุ้นครับ มื้อนี้บ่ได้เข้าดงเก็บเห็ดครับผมพี่น้อง มาเลาะเบิ่งหน่อไม้นำฮิมเซ่นะครับผม จั่งใดฝากติดตามเป็นกำลังใจให้บ่าวบอยนี่เด้อครับ ขอบคุณหลายๆ ครับ สวัสดีครับ ครับผมพี่น้องครับ บ่าวบอยมาฮอดดงกอหน่อไม้แล้วครับผมพี่น้องครับ บ่าวบอยกะมาพ้อหน่อไม้สองหน่อครับ กอหนึ่งครับ เดี๋ยวมาติดตามนำกันครับผม ครับผม บรรยากาศนะครับผม กอหน่อไม้นะครับผม ไผ่ป่านะครับผมพี่น้อง ตามฮิมห้วยฮิมเซ่นะครับผมพี่น้องครับ แถวบ้านบ่าวบอยนะครับผมพี่น้อง มื้อนี้บ่ได้ไปหาเห็ดเด้อนะครับผม ฝากพี่น้องติดตามรับชมเป็นกำลังใจให้บ่าวบอยนี่เด้อครับ มื้อนี้บ่าวบอย พี่โฮดิน พี่โจนะครับ มาหาหน่อไม้นะครับผมพี่น้อง เดี๋ยวมาเบิ่งนำกันครับพี่น้องครับ ว่าสิมีพอได้แกงได้ต้มบ่ครับผม มันสิหน่อใหญ่บ่ครับผม โอ้ หน่องามอยู่ครับผมพี่น้อง พี่น้อง โอ้ย พี่น้องครับ หน่อบักงามเลยครับผม พู้นนะครับ บ่าวบอยได้แล้วครับ หน่อหนึ่งครับ หน่อแรกแหกหมานบ่าวบอยนะครับ พู้นนะครับผมพี่น้อง หน่อแบบงามเลยครับผมพี่น้องครับ หน่อใหญ่มากมาก นี่ ได้แล้วครับ ได้แล้ว ครับ หน่อที่สองบ่าวบอยครับ บ่าวบอยได้อีกหน่อหนึ่ง เห็ดอีกหน่อหนึ่งแล้วครับผมพี่น้อง มาซ้ำต้มเลยครับผมพี่น้อง หน่อนี่ หน่อต้วม หน่อต้วม หน่อต้มครับพี่น้อง นะครับ เดี๋ยวมาลุ้นกันดีครับ บ่าวโจกำลังจัดการโศกครับ หาโศกหาครัวเอาครับผมพี่น้องครับ ช่วงนี้หน่อไม้กะบ่ทันได้โผล่เท่าใดครับผมพี่น้อง นี่บ่าวโจได้สองหน่อครับผมพี่น้อง นั่งดินงามๆ ครับ บ่าวบอยเห็นอีกแล้วครับพี่น้อง หน่อนึงครับ สับไปเลยครับผม ไปต้มครับพี่น้อง ไม่ได้กินหน่อไม้โดนแล้วครับ ขอจะปลาเห็ดหลายครับผมพี่น้อง อยากกินแกงกินต้มครับผมพี่น้อง ต้มหน่อไม้สดๆ นะครับผม ได้มาแล้วครับ ครับผม หน่อหนึ่งครับ หน่อไม้ช่วงนี้ก็ยังบ่ทันได้เข้าฤดูฝนปานใดเด้อนะครับผม อ อันนี้เพิ่นถืกพายุมานะ บัดนี้เพิ่นก็เลยเกิด อยากเกิดครับ นั่นแหละครับผม ครับ พุ้นนะครับ พี่น้องครับ หน่อไม้หน่อหนึ่ง หน่อบักใหญ่เลยครับผมพี่น้อง อยู่ฝั่งซ้ายมือนะครับผมพี่น้อง เดี๋ยวมาเบิ่งนำกันครับผม น้องเพิ่นอยากขิงไงครับพี่น้อง แต่ว่าก็ใหญ่อยู่ครับ ใหญ่อยู่นะครับ ครับ ใหญ่อยู่ครับผมพี่น้อง ครับ อีกหน่อหนึ่งครับ หน่อนี้สิได้บ่ล่ะครับผมพี่น้อง หน่อใดน้อยก็เอาไปต้มครับผมพี่น้องครับ ต้มจิ้มแจ่วครับ นี่ครับ อ่อนๆ ครับ ปึ๊บ นี่ โอ้ ใหญ่อยู่ครับผมพี่น้อง พุ้นนะครับ เนาะ โอ้ พี่น้อง ออกไปทางพุ้นแล้วครับ นี่ครับ หน่อเหี่ยวครับผมพี่น้อง โอ้ย บ่าวบอยมาพ้อแล้วครับ พ้อหน่อไม้แล้วครับ หน่อไม้ ผม หน่อบักใหญ่หนึ่งพี่น้อง โอ้ ง่าไผ่เสียบดังพี่น้อง หนามเสียบดัง หน่อบักใหญ่หนึ่งครับผมพี่น้อง มาเบิ่งหน่อนี้ครับ โอ้ย พี่น้องเห็นบ่บุครับ มืดครับผมพี่น้อง อ้ายเอาถ่ายไกลๆ ก็ได้ บ่เป็นหยังดอก จั่งให้พี่น้องเบิ่งข้างนอกก็ได้ โอ้ย เสียบจั่วๆ เลยครับ โอ้ย หลอดมาคานมาพี่น้อง ได้แล้วครับ ตัวสิได้หน่อไม้ โอ้ พุ้นน่ะ โอ้ หน่อนี้พี่น้อง หน่อบักใหญ่เลยครับ พุ้นนะครับ หน่อบักใหญ่เลยครับผมพี่น้อง ครับผม นี่ครับ อีกหน่อหนึ่งครับผมพี่น้องครับ แดงจึ่งขึ่งเลยพี่น้อง หน่อไม้ไผ่ป่าครับ เกิดเองตามธรรมชาติครับพี่น้อง สิเอาบ้องมานำครับผม อีหยา อุ้ย พี่น้องครับ โอ้ หน่อแบบใหญ่เลยพี่น้อง สองหน่อครับ ครับผม เขี่ยบ้องมันออกครับ ไปบ่ได้ครับ หนัก นี่ขึ้นเหี่ยวแล้วครับ ออกแดงแล้วครับพี่น้อง หน่อไม้ลักษณะนี้เฮาไปเผาแล้วเคี่ยนซุปแซ่บพี่น้องครับ บ้องครับ บ้อง บ้อง สับเรียบร้อยครับ ครับ ครับผม ร้อยครับผมพี่น้องครับ เอาฟังหมุนครับ หนามหลายเลยพี่น้อง เข้าป่าหน่อไม้ต้องใส่ถุงมือ รองเท้าบูทให้เรียบร้อยนะครับ ขนาดใส่ขนาดนี้ยังสอดเลยครับพี่น้องผม บ่าวบอยแนมเห็นนะครับ อยู่ฝั่งนี้ อยู่ข้างล่างพู้น ครับ หก หกพี่น้อง แต่ป่าหนามเพิ่นทั้งนั้นเลยนะครับ เบิ่งนี่ หม่องหกก็หก หม่องบ่หกก็บ่หกพี่น้อง แต่ว่าหม่องใดหกพี่น้องเพิ่นเข้าบ่ถึงนะครับ หน่อไม้สิหน่อใหญ่แฮงครับพี่น้องครับ หน่อไม้สิหน่อใหญ่นะครับ แม่นบ่บ่าวบอย แม่นอยู่ครับบ่าวดิน เราจะมาลุ้นนำกันครับ บ่าวบอยพ้อหน่อนั่งดินก็พ้อครับ บ่สามารถ บ่าวดินสิบ่สามารถเอากล้องเข้าไปได้เลยครับ เพราะว่ามันหกแฮงพี่น้อง เดี๋ยวเด้อ เดี๋ยวเด้อ รออันนี้ให้อยู่ เดี๋ยวมาลุ้นนำกันกับบ่าวบอยครับ บ่าวบอยกำลังสับครับพี่น้องครับ เสียงสับดังจั่วจั่วอยู่พี่น้อง อุ้ยพี่น้อง ครับ หกหมุนมาบ่ได้ครับ ให้พี่น้องเด่นอยู่ข้างนอกครับ พี่น้องครับ พูดปืดพี่น้องครับ โคตรโพอีหลีพี่น้อง พูดหน่อบักใหญ่เลย เดมาทางพี่แน่บ่าวบอย พี่น้องเห็นนำแน่ พูดน่ะ หน่อบักใหญ่เลยครับพี่น้องครับ เหลือหน่อนั่งดิน เดี๋ยวบ่าวบอยสิเอาออกมาให้เบิ่งครับผม หน่อนำบ่าวบอยได้เป็นกิโลพู้นล่ะครับพู้น เอามาลุ้นนำกันอีกครับ เหลือหน่อนั่งดินครับผม เดี๋ยวรอลุ้นครับ เสียงสับดังจั่วจั่วอยู่พี่น้อง ได้ละหน่อหนึ่งบักใหญ่เลยครับพี่น้อง ปงอยู่พู้นครับ สับแล้วครับ สับแล้ว สับแล้วพี่น้อง ก็จะได้ลุ้นนำกันแล้วครับ โอ้ย ได้แล้ว ได้แล้วครับผม โอ้ หน่อนั่งดินพู้น หน่อบักใหญ่เลยครับ นะครับ นี่หน่อหนึ่งแล้วครับ โอ้ หน่อนั่งดินครับ เหลืออีกบ่บ่าวบอย เดี๋ยวแป๊บนึง ขอโศกเบิ่งหม่องนี้ก่อน อู้ พู้นนะครับ พู้นนะครับ พี่น้องครับ หน่อบักใหญ่เลยครับ ครับผม หน่อแบบใหญ่เลย สุดยอดเลยครับผมพี่น้อง ครับ มีสองหน่อบ่ ครับผมพี่น้อง บ่าวโจ บ่าวดินมันกำลังขุดหน่อไม้ครับ ขุดหน่อไม้ เอาหน่อไม้ครับผมพี่น้องครับ พู้นนะครับ บรรยากาศรอบดงนะครับ แถวฮิมเซบ้านหนองซางน้อยนะครับผมพี่น้อง ตำบลหนองช้างใหญ่นะครับ มื้อนี้ มื้อวันที่ 4 บ่พี่โจ ที่ 5 มื้อนี้วันที่ 4 ครับผมพี่น้อง 4 พฤษภา ฝากต้อนพี่น้องไว้นำแน่ก็แล้วกันเด้อนะครับผม เดี๋ยวไปเบิ่งนำกันครับ ไปปลายฝนไงครับ พี่น้องนั่งดินครับ โอ้ย เฮ้ย เห็ดอันนึงน้อยๆ นี่ครับผมพี่น้อง หน่อหนึ่งครับ พอได้ต้มครับผมพี่น้องครับ ครับผมพี่น้อง โพนใหญ่ครับผมพี่น้อง โพน พ่อจอมแม่จอมเพิ่นสิอยู่นี่บ่จักครับผมพี่น้อง นะครับ นี่ป่าหน่อไม้ครับผม นี่เป็นต้นอิหยังก็บ่รู้คือกันครับผมพี่น้อง นึกว่าต้นโกก็บ่แม่น นี่ครับผม โพนบักใหญ่หนึ่งครับผมพี่น้อง บ่าวบอยมาพ้อ ก็ขอเพิ่นเรียบร้อยแล้วครับผม ขอพรเพิ่นนำนะครับผม นี่บ่าวบอยมาพ้อหน่อไม้หน่อหนึ่งอยู่นี่ครับ เดี๋ยวมาเบิ่งนำกันครับ โศกไปโศกมาครับผมพี่น้อง ปลายหักครับ โศกเบิ่งหน่อนั่งดินนะครับผม สับจั่วบาดหนึ่งครับผมพี่น้อง ครับ หน่อนั่งดินครับผม ครับผมพี่น้อง หน่อนั่งดินหน่องามๆเลยครับ โอ้ ก็สิถนัดเนาะพี่น้องครับ ครับ บ่ถนัดครับพี่น้องครับ โอ้ งัดทางงัดพี่น้อง เอ้ย ขอบคุณนะครับพี่น้อง หน่อนั่งดินบักใหญ่หนึ่งครับผม ขอบคุณนะครับพี่น้องครับ โอ้ย พี่น้องครับ สับยากยากเลย นั่น ไปแล้ว ได้แล้ว มาแล้ว มาแล้ว นะครับ หน่อแบบใหญ่เลยครับผม นะครับผมพี่น้องครับ มาเบิ่งนำกันครับ นะครับผมพี่น้องครับ บ่าวบอยสับออกมาแล้วครับ ผมนะครับผม หน่อใหม่ หน่อบักใหญ่หนึ่งครับผมพี่น้องครับ ออกมาค่อนครับผมพี่น้อง นี่ครับ หน่องามๆ ครับผม ตัดปลายเพิ่นออกนะครับ เพิ่นติดทางกระสอบเฮานะครับ ตัดออกนิดนึงครับ ครับผมพี่น้อง ครับผม ครับผม บ่าวบอยก็กราบขอบคุณพี่น้องหลายๆ เด้อนะครับ ที่ติดตามรับชมนะครับ เป็นกำลังใจให้บ่าวบอยเดดินถิ่นอีสาน แล้วก็พี่หัวดินถิ่นอีสานนะครับผม มื้อนี้ก็มาหาหน่อไม้ก็ได้หลายอยู่ครับผมพี่น้องครับ ผลงานวันนี้นะครับผม ของบ่าวบอยนะครับ ก็ได้หน่อไม้หลายหน่อครับ มีแต่หน่องามๆ ครับผมพี่น้อง หน่อนั่งดินก็ได้ครับผมพี่น้องครับ นะครับผม ขอบคุณนะครับ ขอบคุณในความฮักความแพงนะครับ ที่พี่ๆ น้าๆ นะครับ FC ตลอดจน FC ทุกคนนะครับ ทั้งเก่าและใหม่ ที่เข้ามาให้กำลังใจบ่าวบอยเดดินถิ่นอีสาน แล้วก็พี่หัวดินถิ่นอีสานเด้อนะครับผม ก็มื้อนี้ก็บ่มีหยังหลายครับผมพี่น้อง ขอบคุณจากใจจริงนะครับผม ก็บ่รู้ว่าสิสรรหาคำใดนะครับ นอกจากคำว่าขอบคุณนะครับ จากบ่าวบอยเดดินถิ่นอีสานนะครับ ขอบคุณแทนพี่หัวดินถิ่นอีสานนะครับ ที่ให้ความฮักความเมตตานะครับ ต่อสองอ้ายน้องนะครับผมพี่น้อง สำหรับคลิปนี้นะครับ บ่าวบอยก็สิเอาไว้ส่ำนี้ซะก่อนเด้อนะครับผม ก็มาหาหน่อไม้มื้อนี้ก็พอได้อยากได้กินแล้วครับผมพี่น้องครับ พอได้ต้ม พอได้แกงครับผมพี่น้อง แบตบ่าวบอยก็หมดแล้วครับผมพี่น้อง ก็แบตกล้องแบตเสื่อมนะครับผมพี่น้อง ถ่ายได้ก็ถ่ายได้บ่โดนนะครับ ก็สิเอาไว้ส่ำนี้ซะก่อน พี่หัวดินกับพี่โจ้นะครับผม เพิ่นก็เข้าไปหาอีกอยู่นะครับผม ยังบ่ทันได้ออกมานะครับผม ก็ฝากเป็นกำลังใจนะครับ ให้บ่าวบอยเดดินถิ่นอีสาน พี่หัวดินถิ่นอีสาน พร้อมบ่าวโจ้บ่าวม่วนไว้นำแหน่เด้อนะครับผมพี่น้องครับ แล้วก็พร้อมคุณยายไพนำครับผมพี่น้อง ขอบคุณที่พี่น้องติดตามรับชมเป็นกำลังใจนะครับ สำหรับคลิปนี้บ่าวบอยก็สิไว้ส่ำนี้ซะก่อนครับ พบพ้อกันคลิปหน้า ขอให้พี่น้องอยู่ดีมีแฮง ร่ำรวย สุขภาพแข็งแรงสู่ผู้สู่คนครับ สวัสดีครับ